Hello everyone, welcome back to Creative Things by Nanchi Priya. ఈ వీడియోలో నేను ఒక వాల్ పెయింటింగ్ షేర్ చేయబోతున్నాను. ఇది మాకు గార్డెన్ నుంచి ఇంట్లోకి ఎంటర్ అవుతుండగా ఈ వర్టికల్ వాల్ ఒకటి ఉంటుంది. సో ఐ వాంట్ టు మేక్ ఇట్ సంథింగ్ స్పెషల్. సో నేను దీని మీద ఇలా వాల్ పెయింటింగ్ చేశాను. సో ఇది ఎలా చేశాను ఏంటి అనేది ఈచ్ అండ్ ఎవ్రీ డీటెయిల్ నేను ఈ వీడియోలో షేర్ చేస్తాను. సో ఈ వీడియోని లాస్ట్ వరకు స్కిప్ చేయకుండా చూసేయండి. మీకు కనుక నేను చేసిన డిఐవై ఐడియాస్ నచ్చినట్లయితే ప్లీజ్ ఈ వీడియోని లైక్ చేయడం అస్సలు మర్చిపోద్దు. అండ్ అలాగే మీరు నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే ప్లీజ్ కన్సిడర్ సబ్స్క్రైబింగ్ టు మై ఛానల్. సో వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ గెట్ ఇన్ టు ద వీడియో. యాజ్ ఈ వాల్ గార్డెన్కి అటాచ్డ్గా ఉంది కాబట్టి సో నేను దీన్ని కూడా గార్డెన్ థీమ్తో పెయింట్ చేద్దాం అనుకున్నాను. ఐ వాంట్ టు పెయింట్ సమ్ లీవ్స్ అండ్ బర్డ్స్. సో ఫస్ట్ అయితే దీనికి వాల్ పెయింటింగ్ స్టార్ట్ చేసేద్దాం. అండ్ దానికోసం నేను చాక్ పీస్తో ఇలా డిజైన్ డ్రా చేసుకుంటున్నాను. ఇలా మొత్తం కూడా చాక్ పీస్తో డిజైన్స్ వేసుకున్నాను. ఈ వాల్ పక్కనే ఒక పైప్ ఉంది కదా, ఆ పైప్ సపోర్ట్తో నేను ఒక మనీ ప్లాంట్ ప్లేస్ చేశాను. ఆ మనీ ప్లాంట్ ఈ పైప్ చుట్టూ కూడా అల్లుకుంటుంది. లుక్ చాలా బాగుంటుంది. నౌ లెట్స్ స్టార్ట్ కలరింగ్. సేమ్ షేడ్ ఆఫ్ గ్రీన్ నేను ఎక్కడైతే వేయాలి అనుకుంటున్నానో అక్కడంతా కూడా ఫస్ట్ ఈ గ్రీన్ షేడ్తో కలర్ చేసేస్తున్నాను. ఈ గ్రీన్ షేడ్తో వేయాలనుకున్న లీవ్స్ అన్నీ కూడా వేసేసుకున్నాను. అండ్ నెక్స్ట్ ఇప్పుడు లీఫ్ గ్రీన్ షేడ్ తీసుకున్నాను. ఈ షేడ్తో నేను ఇంకొన్ని డిఫరెంట్ టైప్ ఆఫ్ లీవ్స్ కలర్ చేస్తున్నాను. సేమ్ ఇలాంటి టైప్ ఆఫ్ లీవ్స్ దగ్గర నేను సేమ్ ఇదే లీఫ్ గ్రీన్ షేడ్ యూజ్ చేసి కలర్ చేస్తున్నాను. సేమ్ ఇదే లీవ్స్కి నేను లెమన్ ఎల్లో షేడ్ తీసుకొని లైట్ షేడింగ్ ఇస్తున్నాను. సేమ్ ఇలాగే ఇంకొన్ని లీవ్స్కి కూడా కలర్ చేశాను. అండ్ నెక్స్ట్ ఇప్పుడు హైబిస్కస్ ఫ్లవర్ కలర్ చేద్దాం. దానికోసం ఫస్ట్ నేను వైట్ తీసుకున్నాను. వైట్తో షేడింగ్ ఇచ్చిన తర్వాత నెక్స్ట్ నేను పింక్తో షేడింగ్ ఇచ్చాను. సో దట్ మనకి అది డబుల్ కలర్ లాగా లుక్ వస్తుంది.
ఇలా హైబిస్కస్ ఫ్లవర్స్కి నేను పింక్ అండ్ వైట్ షేడ్తో కలర్ చేసుకున్న తర్వాత పోలెన్స్కి నేను జస్ట్ ఎల్లోతో ఇలా జస్ట్ డాట్స్ పెట్టేస్తున్నాను. అండ్ దెన్ ఇంకొక డిఫరెంట్ టైప్ ఆఫ్ ఫ్లవర్స్కి నేను మిడిల్లో రెడ్ కలర్ అండ్ అలాగే పెటల్స్కి ఎల్లో కలర్తో కలర్ చేస్తున్నాను. సేమ్ ఇలాగే ఈ టైప్ ఆఫ్ ఫ్లవర్స్ అన్నిటికీ ఇలా కలర్ చేశాను. అండ్ నెక్స్ట్ ఇప్పుడు బర్డ్స్కి కలర్ చేసుకుందాం. బీక్కి నేను ఎల్లో కలర్ వేసుకున్నాను. అండ్ నెక్స్ట్ బర్డ్కి వచ్చేసి నేను రెడ్ షేడ్ కలర్ చేస్తున్నాను. అండ్ నెక్స్ట్ బర్డ్ వింగ్స్కి అండ్ అలాగే ఫెదర్స్కి ఇవన్నీ కూడా నేను బ్లూ షేడ్తో కలర్ చేస్తున్నాను. సేమ్ ఇలాగే బర్డ్స్ రెండు కూడా కలర్ చేసేసాను. అండ్ నెక్స్ట్ ఇప్పుడు ఈ బ్రాంచెస్కి నేను డార్క్ బ్రౌన్ తీసుకున్నాను. అండ్ నెక్స్ట్ ఇంకొక గ్రీన్ షేడ్ తీసుకున్నాను. వీటితో ఈ లీవ్స్ కలర్ చేస్తున్నాను. అండ్ ఈ లీవ్స్కి నేను లెమన్ ఎల్లో షేడ్తో లైట్ షేడింగ్ ఇస్తున్నాను. సో దట్ మనకి 2 డిఫరెంట్ షేడ్స్ ఉంటాయి కదా, లుక్ బాగుంటుంది. అండ్ నెక్స్ట్ ఇంకొక టైప్ ఆఫ్ లీవ్స్కి నేను హాఫ్ లీఫ్ మాత్రమే ఈ లైట్ లెమన్ ఎల్లో షేడ్తో కలర్ చేస్తున్నాను. అండ్ నెక్స్ట్ రిమైనింగ్ హాఫ్ వచ్చేసి ఇంకొక గ్రీన్ షేడ్తో కలర్ చేస్తున్నాను. అండ్ నెక్స్ట్ ఫ్లవర్స్కి నేను టీల్ బ్లూ షేడ్తో కలర్ చేస్తున్నాను. అండ్ ఈ ఫ్లవర్స్కి మిడిల్లో డార్క్ బ్లూ షేడ్తో షేడింగ్ ఇస్తున్నాను. సేమ్ ఇలాగే డిజైన్ అంతా కూడా కలర్స్తో ఫిల్ చేశాను. అండ్ మధ్యలో కొన్ని లీవ్స్కి డిఫరెంట్ గ్రీన్ షేడ్స్ యూజ్ చేసి ఇలా డీటెయిలింగ్స్ యాడ్ చేస్తున్నాను. వీఆర్ ఆల్మోస్ట్ డన్. అండ్ లాస్ట్ అండ్ ఫైనల్ టచెస్ ఇవ్వాలి కదా, సో బ్లాక్ కలర్ యూజ్ చేసి నేను ఈ లీవ్స్ అండ్ ఫ్లవర్స్ అన్నిటికీ కూడా అవుట్లైన్స్ డ్రా చేస్తున్నాను. అవుట్లైన్స్ డ్రా చేస్తే మనకి డిజైన్స్ అన్నీ కూడా మంచిగా ఎలివేట్ అవుతాయి. ఫైనలీ వీఆర్ డన్ విత్ అవర్ వాల్ పెయింటింగ్. లెట్స్ హ్యావ్ ఎ ఫైనల్ లుక్. చూసారు కదా, చాలా సింపుల్ అండ్ ఈజీగా మనం ఈ వాల్ పెయింటింగ్ చేసుకోవచ్చు. అండ్ ఇలా ఒక వర్టికల్ వాల్ని ఒక్కదాన్ని ఇలా హైలైట్ చేయడం వల్ల మనకి లుక్ కూడా చాలా బాగుంటుంది. మీరు కూడా డెఫినెట్గా ట్రై చేయండి. మీరు కనుక ట్రై చేస్తే ఆ పిక్స్ని నాతో ఇన్స్టాగ్రామ్లో షేర్ చేసుకోవడం అసలు మర్చిపోవద్దు. నా ఇన్స్టాగ్రామ్ హ్యాండిల్ అవన్నీ నేను కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. సో ప్లీజ్ డూ చెక్అవుట్ అండ్ ఆల్సో ప్లీజ్ డూ ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్.
ఐ హోప్ మీ అందరికీ కూడా ఈ నేచర్ వాల్ పెయింటింగ్ ఐడియా నచ్చిందని అనుకుంటున్నాను. మీకు కనుక ఈ ఐడియా నచ్చినట్లయితే ప్లీజ్ ఈ వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకోండి, అండ్ అలాగే కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి. అండ్ అలాగే మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ ఆల్సో హిట్ ద బెల్ ఐకాన్ హిట్ చేయగానే పక్కనే ఆల్ అనే బటన్ వస్తుంది. ఆల్ అనే బటన్ని క్లిక్ చేస్తే నేను ఎప్పుడు వీడియోస్ పెట్టినా మీకు నోటిఫికేషన్స్ వచ్చేస్తాయి. ప్లీజ్ స్టే ట్యూన్ టు మై ఛానల్ ఫర్ మోర్ క్రియేటివ్ DIYs. Bye everyone, have a good day, see you again with a new video and also thank you for watching.